హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గాన్వి క్రియేషన్స్ బై గోదావరి అమ్మాయి. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఈరోజు వీడియో ఏంటంటే బోట్ నెక్ బ్లౌజు ఆల్రెడీ కటింగ్ అండ్ స్టిచ్చింగ్ చూపించానండి. బ్యాక్ సైడ్ మోడల్ చూపించలేదు, ఈ వీడియోలో చూపిస్తాను. అంతకంటే ముందు మీలో ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి. పక్కనే బెల్ ఐకాన్ కూడా వస్తుంది కదా, దాన్ని కూడా యాక్టివేట్ చేసుకోండి. ఇప్పుడు నేను బ్లౌజ్ కటింగ్ చేసిన తర్వాత చూపిస్తున్నానండి. ఇక్కడ బ్యాక్ సైడ్ ఇంకా ఫ్రంట్ సైడ్ నెక్స్ అయితే కట్ చేసుకోలేదు నేను. ఇక్కడ మీకు చూపిస్తున్నాను, ఇది బ్యాక్, ఇది ఫ్రంట్ అండి. ఇక్కడ క్యాన్వాస్ వేసుకుందాం అని చెప్పి నెక్ కట్ చేయలేదు. ఇక్కడ బ్యాక్ ఓపెన్ పెట్టుకోవడానికి ఫస్ట్ నేను మొత్తం పొడుగు వచ్చేసి 15 ఇంచెస్ తీసుకున్నానండి, బ్లౌజ్ పొడుగు. అందులో నుండి ఒక 5 ఇంచెస్ నడుం తీసుకుంటున్నానండి. ఇక్కడ నేను బ్యాక్ ఉక్స్లు తాళ్ళు పెట్టుకుందాం అనుకుంటున్నాను. సో అందుకని నేను 5 ఇంచెస్కి మార్క్ చేసుకుంటున్నాను. 5 ఇంచెస్కి మార్క్ చేసుకుంటే మనకు ఒక హాఫ్ ఇంచ్ అన్నది ఖర్చులు పోతుందండి, 4.5 వస్తుంది. సో ఇక్కడ మార్క్ చేసుకున్న తర్వాత బ్యాక్ నెక్ దగ్గర నుంచి 1 ఇంచ్కి మార్క్ చేసుకోండి. అది ఎలాగ మనం మార్క్ చేసుకున్నాం ఫ్రంట్, మీరు ఫ్రంట్ ఇంకా డౌన్ చేసుకున్నా కూడా 1 ఇంచ్కి సరిపోతుంది. 1 ఇంచ్ గ్యాప్ ఉంచి తర్వాత ఎంత ఉందో చూసుకోండి. నాకు ఇక్కడ 7 ఇంచెస్ ఉంది. 7 ఇంచెస్కి మధ్యలో ఒక మార్కింగ్ చేసుకోండి, అంటే 3.5కి. సో అర్థమవుతుందని అనుకుంటున్నాను నేను. 3.5కి మార్క్ చేసుకున్న తర్వాత ఇక్కడ మీరు కావాలంటే 1 ఇంచ్ పెట్టుకోవచ్చు. నేను 1 ఇంచ్ పెట్టుకోవట్లేదండి, 1 ఇంచ్ కంటే ఒక 2 పాయింట్స్ తక్కువగా పెట్టుకున్నాను. ఈ మార్కింగ్స్ అన్నింటినీ కలుపుకుంటూ క్రాస్గా ఇలా డ్రా చేసుకోండి, వీడియోలో చూపిస్తున్న విధంగా. సో చూసారు కదా, మీరు ఇక్కడ రౌండ్ షేప్లో కావాలంటే రౌండ్ షేప్ మార్కింగ్ చేసుకోవచ్చు అండి. నేను రౌండ్ షేప్ పెట్టుకోవట్లేదు, పాట్లా పెట్టుకుంటారు కదా, అలా కూడా పెట్టుకోవచ్చు. కానీ ఇప్పుడు లేటెస్ట్ మోడల్ కదా ఇది, సో అందుకని ఇలా కటింగ్ చేసి చూపిస్తున్నాను మీకు. ఇప్పుడు దీన్ని దేనికి దానికి సెపరేట్ చేసి చూపిస్తానండి. నేను ఫ్రంట్ బ్యాక్ ఇందులోనే ఉంది. ఇప్పుడు మనకు బ్యాక్ సైడ్ మాత్రమే మోడల్ కావాలి కాబట్టి దీన్ని దేనికి దానికి సెపరేట్ చేసేసుకుంటున్నాను. ఇక్కడ పైన జాయింట్స్ ఉంటాయి కదండి, ఫస్ట్ ఆ జాయింట్స్ అన్నవి కట్ చేసేసుకుంటున్నాను. ఏంటంటే ఫోల్డింగ్ మనం ఇలా వేసుకున్నాం కదా, మీరు కటింగ్ చూసినట్టయితే మీకు అర్థం అవుతుంది. ఇప్పుడు దీన్ని దేనికి దానికి సెపరేట్ చేసుకుంటున్నానండి. సో నేను ఫ్రంట్ నెక్ మీద వేసి చూపించాను కదా, ఫ్రంట్ నెక్ దాని మీద ఉంది కాబట్టి ఇక్కడ నేను బ్యాక్ నెక్ దీని మీద నాకు కనిపిస్తుందండి. ఆల్రెడీ మార్కింగ్ పైకి కనిపిస్తుంది నాకు చాక్ పీస్ది, దాన్నే నేను డ్రా చేసి చూపిస్తున్నాను మీకు ఇక్కడ. సో ఈ విధంగా ఓన్లీ బ్యాక్ సైడ్ మాత్రమే డ్రా చేసుకుంటున్నాను నేను. చూసారు కదండి, బ్యాక్ సైడ్ నెక్కి ఇలా కింద హాఫ్ సర్కిల్లో డ్రా చేసుకున్న దానికి మనం 1 ఇంచ్ గ్యాప్ ఉంచాం కదా, అది మనం నెక్ ఉల్టా చేసి తిప్పినప్పుడు అక్కడ గ్యాప్ ఉంటుందండి, దానికోసం. ఇంకా పైన కూడా ఉక్స్లు వేసుకోవాల్సి వస్తుంది, కింద కూడా వేసుకోవాలి. సో ఇలా వస్తుంది. నాకు బ్యాక్ ఉక్స్ వద్దనుకుంటే కనుక మీరు ఫ్రంట్ ఉక్స్ కూడా పెట్టుకోవచ్చు. ఇప్పుడు ఇలా వచ్చిన దాన్ని మెయిన్ ఫ్యాబ్రిక్ ఉంది కదండి, ఆ మెయిన్ ఫ్యాబ్రిక్ ఇలా వేసుకోవాలి. ఫస్ట్ మెయిన్ ఫ్యాబ్రిక్ వేసుకున్న తర్వాత మెయిన్ ఫ్యాబ్రిక్ డిజైన్ అనేది మనకి కనిపిస్తూ ఉండాలి. దానిపైన ఈ లైనింగ్ వేసుకుని ముందు డ్రాప్ని స్టిచ్ చేసేసుకోవాలి. తర్వాత నెక్ స్టిచ్ చేసుకోవాలండి. నెక్ ఇక్కడ నేను క్యాన్వాస్ వేసి స్టిచ్ చేస్తాను, స్టిఫ్గా ఉంటుంది. సో ఇక్కడ ఒక సైడ్ మనకి కనిపిస్తుందండి, దాన్ని కూడా నేను ఇలా చాక్ పీస్తో మార్కింగ్ చేసేసుకున్నాను. ఇప్పుడైతే స్టిచ్ చేసేద్దాం. సో ఫస్ట్ మనం డ్రాప్ అనేది స్టిచ్ చేసేసుకోవాలండి. ఇక్కడ ఏమైందంటే క్యాన్వాస్ వేసుకుంటే కనుక మీకు ఇంకా స్టిఫ్గా చాలా బాగుంటుంది. నాకు ఐరన్ బాక్స్ అన్నది సడన్గా పోయిందండి, అందుకని ఇంక నేను ఇక్కడ చేయలేదు. మీరు ఇక్కడ నేను ఆల్రెడీ క్యాన్వాస్ షీట్ బకరం అనేది ఎలా స్టిచ్ చేసుకోవాలో ఒక వీడియో చేసున్నాను, అది మీకు డిస్క్రిప్షన్లో లింక్ అన్నది ఇస్తానండి. సేమ్ ఇక్కడ కూడా మనం దాన్ని యూజ్ చేసుకోవచ్చు, ఎలా స్టిచ్ చేయాలన్నది. ఇక్కడ మిడిల్లో క్లాత్ ఉంది కదండి, ఎక్స్ట్రా క్లాత్, దాన్ని కట్ చేసేసుకుందాం. సో కట్ చేసిన తర్వాత మనకి అటు సైడు ఇంకా ఇటు సైడు వీ షేప్లో వస్తుంది కదండి, అక్కడ చిన్నగా టక్స్ అన్న పెట్టుకోవాలి. థ్రెడ్ ఇంకా కట్ అవ్వకుండా, క్లాత్ ఎక్కువ కట్ అవ్వకుండా చూసుకోవాలి. మనకి ఎంతవరకు కట్ అవ్వాలో అంతవరకు సరిపోతుందండి, లేకపోతే మీకు విడిపోయినట్టు అయిపోతుంది క్లాత్. సో దాన్ని లోపలికి ఉల్టా చేసేసుకోవాలి, అంటే కాటన్ క్లాత్ని లోపలికి వేసేసుకోవాలండి. ఇలా మనం పైన కూడా ఇంకొక కుట్టు వేసుకోవాలి. సో చూసారు కదా, ఇలా వస్తుంది. మీకు బ్యాక్ హుక్స్ వద్దనుకుంటే కనుక మీరు ఇలానే ఉంచేసుకుని నడుం దగ్గర పట్టీ జాయింట్ చేసేసుకుని ఫ్రంట్ హుక్స్ పెట్టుకుంటే సరిపోతుందండి. నేను ఇక్కడ బ్యాక్ హుక్స్ పెడదాం అనుకుంటున్నాను. సో చూసారు కదా, పైన ఒక సింగిల్ స్టిచ్ వేసుకుంటే సరిపోతుంది. చూసారా, ఇలా వస్తుందండి. చాలా నీట్గా ఉంది, సింపుల్గా ఉంటుంది, ఇంకా ట్రెండీగా కూడా ఉంటుంది. ఇలా స్టిచ్ చేసుకోవడం మీకు ఈజీగానే అయిపోతుందండి.
మీకు ఈజీగా అర్థం అవ్వాలని నేను వేరే వీడియో చేసి పెడుతున్నాను, ఓన్లీ బ్యాక్ సైడ్ డిజైన్ మాత్రం. ఇక్కడ బకరాన్ని జాయింట్ చేసుకున్న క్లాత్ తీసుకొచ్చి నెక్ దగ్గర జాయింట్ చేసేసుకుంటున్నాను. ఫస్ట్ నెక్ కట్ చేసుకోలేదు కదండి, దీనికోసమే. నార్మల్గా అయితే నెక్ కట్ చేసుకున్న తర్వాత మనం నెక్ అనేది జాయింట్ చేసుకుంటాం. సో ఇక్కడ మనం బకరం వేస్తున్నాం కాబట్టి నెక్ అనేది ముందు కటింగ్ చేసుకోకూడదండి. నేను ఆల్రెడీ బకరం ఎలా స్టిచ్ చేయాలని చెప్పేసి ఒక వీడియో చేశాను, అది డిస్క్రిప్షన్లో ఇస్తానని చెప్పాను కదా, అక్కడ ఒకసారి చెక్ చేయండి, మీకు బాగా అర్థమవుతుంది. సో ఏమైనా అర్థం అవ్వకపోతే కనుక కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నెక్స్ట్ వీడియోస్లో నేను ఆ డౌట్స్ అన్నీ క్లియర్ చేస్తాను మీకు. ఇక్కడ నేను స్టిచ్ చేసుకున్న తర్వాత కొంచెం గ్యాప్ ఉంచుకుని, అంటే ఖర్చు వదులుకొని మిగిలిన క్లాత్ని కట్ చేసేసి అక్కడక్కడ నాట్స్ అనేవి పెట్టుకుంటున్నానండి. ఇలా నాట్స్ పెట్టుకోవడం వల్ల ఏంటంటే మీకు రౌండ్ షేప్ అనేది నీట్గా వస్తుంది. సో ఇప్పుడు చూడండి, లోపలికి ఇలా స్టిచ్ చేసేసుకోవాలి. లోపలికి ఫోల్డ్ చేసుకుని పైన ఒక స్టిచ్ అనేది వేసుకోవాలి. మీకు ఇది వేసుకోవడం వల్ల, అంటే బకరం వేయడం వల్ల నెక్ చాలా నీట్గా వస్తుందండి. నేను ఆల్రెడీ ఫస్ట్ ఒక డ్రెస్కి వేసుకున్నాను, అది బాగుందని చెప్పి బ్లౌజ్ కూడా వేద్దామని చెప్పి ఈ బ్లౌజ్కి వేసుకున్నాను. సో ఇలా స్టిచ్ వేసేసుకున్నానండి. చూసారు కదా, మీకు ఇలా వస్తుంది. ఇక్కడ మీరు ఓపెన్ పెట్టుకోవాలండి, పైన కింద కూడా ఓపెన్ పెట్టుకోవాలి. బ్యాక్ సైడ్ ఉక్సులు తాళ్ళు పెట్టుకుంటున్నాను. మీకు బ్యాక్ వద్దు అనుకుంటే కనుక, ఆల్రెడీ చెప్పాను నేను, మీకు బ్యాక్ వద్దు అనుకుంటే ఫ్రంట్ కూడా పెట్టుకోవచ్చండి. ఇక్కడ బ్యాక్ పెడుతున్నాను కాబట్టి ఓపెన్ చేసేస్తున్నాను. ఫస్ట్ కింద ఓపెన్ చేసి ఉక్సులు తాళ్ళు వేసుకున్న తర్వాత పైన కట్ చేస్తానండి. ఇక్కడ ఇప్పుడైతే నడుం పట్టి వేసుకోవాలి. ఆ నడుం పట్టి అనేది కట్ చేసుకోకుండా వేసుకోవాలండి. ఫస్ట్ కట్ చేసేసాను నేను. ఇక్కడ ఒక 1.5 ఇంచ్ వెడల్పుతో తీసుకుని కాటన్ లోపల మనం ఏదైతే లైనింగ్ వేసామో ఆ క్లాత్ని తీసుకుని వన్ సైడ్ అనేది ఒక 1/2 ఇంచ్ ఖర్చు లోపలికి వెళ్ళేటట్టు ఫోల్డింగ్ చేసుకుని స్టిచ్ వేసేసుకున్నానండి. దాని తర్వాత దీనిపైన పెట్టుకుని స్టిచ్ వేసుకోవాలి. మనం బ్లౌజెస్కి నడుం దగ్గర పట్టి ఎలా వేస్తామో సేమ్ అలానే వేసుకోవాలి. ఇలానే నేను ఫ్రంట్కి కూడా వేసాను, మీరు ఆ స్టిచ్చింగ్ వీడియోలో చూసినట్టయితే అర్థమవుతుందండి. సో ఇక్కడ వెంటనే మనం కట్ చేస్తాం కాబట్టి ఇలా పెట్టుకుని స్టిచ్ చేస్తున్నాను. మీరు కట్ చేయకపోతే కనుక ముందు నడుం పట్టి ఇలా వేసేసుకున్న తర్వాత బ్యాక్ సైడ్ అనేది కట్ చేసుకోవచ్చండి. సో ఇప్పుడు నేను కట్ చేస్తున్నాను, మళ్ళీ అటాచ్ చేసాం కదా ఆ క్లాత్ని. సో తర్వాత మళ్ళీ స్టిచ్ చేసిన దాని మీద ఒక స్టిచ్ అనేది వేసుకోవాలండి పైన, అంటే ఖర్చు పైన వేసుకోవాలన్నమాట. ఇలా ఇంకొక స్టిచ్ వేయడం వల్ల ఏంటంటే మీకు నడుంకి లోపల పైన కుట్టు కనిపిస్తుందండి. మెయిన్ ఫ్యాబ్రిక్ మీద కనిపించదు, కానీ లైనింగ్ మీద కుట్టు కనిపిస్తుంది. ఇంకా మనకి ఆ కుట్టు రావడం వల్ల నడుం దగ్గర స్టిఫ్గా ఉంటుందన్నమాట. సో దీన్ని ఇప్పుడు లోపలికి ఫోల్డ్ చేసేసి ఇక్కడ దూరం కుట్టు పెట్టుకుని నెంబర్ 5 పెట్టుకుని స్టిచ్ చేసుకుంటున్నానండి. ఎందుకంటే ఇక్కడ చేతి పని చేసుకోవాలి మనం. ఆ చేతి పని చేసుకునేటప్పుడు మనకి సైడ్స్ హ్యాండ్స్ జాయిన్ చేసిన తర్వాత కిందకి పైకి రాకుండా, అంటే మనం సైడ్ ఖర్చులు పెట్టుకుంటాం కదండి, అప్పుడు కుట్లు సరిగ్గా రావడం కోసం లోపలికి ఫోల్డ్ చేశాను నేను. సో ఇలా వచ్చింది కదండి. ఇప్పుడు ఇక్కడ ఒక సైడ్ ఉక్సులు, ఒక సైడ్ తాళ్ళు వేసుకోవాలి. ఫస్ట్ నేను ఉక్సులు పట్టి వేస్తున్నానండి. ఉక్సులు పట్టీకి మనకి కాటన్ క్లాత్ మాత్రం సరిపోతుంది. అదే తాళ్ళు పట్టి వేసినప్పుడు మెయిన్ ఫ్యాబ్రిక్ ఉండాలి, అలాగే కాటన్ లోపలికి వేస్తున్న లైనింగ్ కూడా ఉండాలండి. ఇక్కడ మనకి ఎంతవరకు కావాలో చూసుకుని అంతకంటే కొంచెం క్లాత్ ఉంచుకోండి, లోపలికి ఫోల్డ్ చేసుకోవాలి. ఎందుకంటే మన నెక్ ఆల్రెడీ స్టిచ్ చేస్తున్నాం కదా, అందుకోసం కింద లోపలికి ఫోల్డ్ చేసుకోవాలి, పైన లోపలికి ఫోల్డ్ చేసుకోవాలండి వీడియోలో చూపిస్తున్న విధంగా. ఇలా వచ్చిన తర్వాత ఇక్కడ ఒక సైడు లోపలికి ఒక 1/2 ఇంచ్ లోపలికి ఫోల్డ్ చేసి ఒక సింగిల్ స్టిచ్ అనేది మళ్ళీ వేసుకోవాలి. మీకు వీడియో క్లియర్గా చూస్తే అర్థమవుతుందండి. నెక్స్ట్ ఇంకొకసారి లోపలికి ఫోల్డ్ చేసేసుకోవాలి. ఉక్సులు పట్టి ఎప్పుడు కూడా మనకి బ్లౌజ్ మీదకి వచ్చేస్తుందండి. అదే తాళ్ళు పట్టి అయితే కొంచెం బయటకు కనిపిస్తుంది. మీకు అర్థమవుతుంది కదా, మనం బ్లౌజెస్కి ఎలా వేసుకుంటామో సేమ్ అలానే వేసుకోవాలి ఇక్కడ కూడా. సో ఇలా ఉక్సులు పట్టి అయితే నాకు రెడీ అయిపోయిందండి. చూసారు కదా, ఇక్కడ డబుల్ స్టిచ్ కనిపిస్తుంది ఇటు సైడు అటు సైడు కూడా. బ్యాక్ సైడ్ మాత్రం మనకి సింగిల్ స్టిచ్ మాత్రమే కనిపిస్తుంది. చూసారా, ఈ విధంగా నాకు రెడీ అయింది. నెక్స్ట్ తాళ్ళు పట్టి కోసం చెప్పాను కదా, మెయిన్ ఫ్యాబ్రిక్ ఉండాలి, లైనింగ్ ఉండాలని. సో మెయిన్ ఫ్యాబ్రిక్ లైనింగ్ తీసుకుని కొంచెంగా లోపలికి ఫోల్డ్ చేసి ఈ పైన స్టిచ్ చేస్తున్నానండి. ఇక్కడ నుంచి స్టిచ్ వేసేసుకుంటున్నాను. సేమ్ అలాగే కింద ఎంతవరకు కావాలో చూసుకుని మిగిలిన క్లాత్ని లోపలికి ఫోల్డ్ చేసేసుకుని స్టిచ్ అనేది వేసుకోవాలి. ఇలా వస్తుందండి. ఇలా వచ్చిన తర్వాత ఈ క్లాత్ని కొంచెం బయటకు వచ్చేటట్టు ఫోల్డ్ చేసుకోవాలి. ఒక ఫోల్డింగ్ వేసుకున్నాం కదా, ఇంకొక ఫోల్డింగ్ వేసుకున్నది క్లాత్ అనేది మనకి బయటికి రావాలి. ఏదైతే మనం ఇప్పుడు ఎక్స్ట్రా క్లాత్ పెడుతున్నామో ఆ క్లాత్ అనేది బయటకు వస్తుందండి.
అదే ఉక్సులకు అనుకోండి లోపలికి పెట్టేస్తాం. ఆల్రెడీ చూసారు కదా మీరు ఉక్సులు పట్టి స్టిచ్ చేసినప్పుడు. ఇదైతే తాళ్ళు పట్టి అండి. ఇక్కడ ఒక స్టిచ్ వేసాను కదా, నెక్స్ట్ పక్కనే ఇంకొక స్టిచ్ కూడా వేసుకోవాలి. ఈ 2 స్టిచ్ల మధ్యలో మనకి తాళ్ళు అనేవి వస్తాయండి. సో ఈ విధంగా రెడీ అయింది. డబల్ స్టిచ్ చూసారు కదా, ఇలా వస్తుంది. చాలా నీట్గా వచ్చిందండి. ఫినిషింగ్ అనేది మీరు కుట్టేదాన్ని బట్టి ఉంటుంది. కుడుతూ ఉంటే మీకే నీట్గా రావడం అనేది వస్తుందండి. ఫస్ట్ కుట్టినప్పుడు ఎవ్వరికి కూడా నీట్గా రాదు. సో ఇలా వచ్చింది కదా, పైన కూడా మనం ఓపెన్ పెట్టుకోవాలి, కింద ఓపెన్ పెట్టినట్టు. సో పైన కూడా నేను ఓపెన్ పెట్టేసుకుంటున్నాను. సేమ్ మనం కింద ఉక్సులు పట్టి తాడులు పట్టి ఎలా అయితే వేసుకున్నామో సేమ్ అలానే పైన కూడా వేసుకోవాలండి. ఇక్కడ చాలా చిన్నవి పడతాయి క్లాత్లు అన్నవి. ఇక్కడ ఏంటంటే ఒక 2 ఉక్సులు పడతాయండి. మీకు కావాలంటే ఇంకొంచెం అంటే 1 ఇంచ్ గ్యాప్ పెట్టుకున్నాను కదా, అక్కడ మీరు ఒక 1/2 ఇంచ్ అలానే పెట్టుకున్నారనుకోండి. చాలా చిన్నగా పెట్టుకుంటే అక్కడ డోరీస్ కట్టేసుకోవచ్చు. ఉక్స్ అవసరం లేదు. మీకు ఉక్స్ కావాలంటే ఉక్స్ పెట్టుకోవచ్చు, లేకపోతే థ్రెడ్స్ కూడా కట్టేసుకోవచ్చు అండి. కిందేమో మనకు ఉక్స్లు వచ్చినాయి కదా, పైన థ్రెడ్స్ కట్టుకోవచ్చు. అలా థ్రెడ్స్ నచ్చిన వాళ్ళు థ్రెడ్స్ పెట్టుకోవచ్చు. మాకు థ్రెడ్స్ వద్దు, ఉక్స్లో పెట్టేసుకుంటామంటే నేను వీడియోలో చూపిస్తున్న విధంగా ఉక్స్లో పెట్టుకోవచ్చు. ఇక్కడ 2 ఉక్స్లు పడతాయండి, 2 తాళ్ళు పడతాయి. కింద మీరు నార్మల్గానే ఒక 5 ఉక్స్ వేసుకుంటాం కదా, అలా 5 వేసుకోవాలి. సో చూసారు కదా, ఇలా రెడీ అయిందండి. లోపలికి ఫోల్డ్ చేసేసాను ఉక్సులు పట్టిని. నెక్స్ట్ మనం తాళ్ళు పట్టి కోసం కూడా లైనింగ్ మెయిన్ ఫ్యాబ్రిక్ ఎలా అయితే తీసుకున్నామో అలానే తీసుకుని ఇక్కడ కూడా స్టిచ్ వేసేసుకుంటున్నాను. చాలా ఈజీ అండి. చూడడానికి చాలా ట్రెండీ లుక్ వస్తుంది. స్టిచ్ చేసినప్పుడు మాత్రం కొంచెం టైం పడుతుంది, ఎందుకంటే మనం జాయింట్స్ వేసుకోవాలి కదా, ఉక్సులు పట్టీలు అవి వేసుకోవాలి కదా. సో దానికోసం కొంచెం టైం పడుతుంది తప్ప, కానీ చాలా ఈజీగానే అయిపోతుంది మీకు. సో ఈ విధంగా రెడీ అయిందండి. కింద పైన కూడా చూసారు కదా. ఇప్పుడు దీనిపైన ఉక్సులు పట్టి పెట్టి చూపిస్తాను మీకు. ఇది కవర్ అయిపోతుందండి. మన తాళ్ళు పట్టి ఏదైతే ఉందో దానిపైకి ఉక్సులు పట్టి వస్తుందన్నమాట. బ్యాక్ సైడ్ మీకు ఇలా ఉంటుంది. ఇక్కడ ఉక్సులు తాళ్ళు వేసుకోలేదండి, నేను తర్వాత వేసుకుని ఆల్రెడీ జాయింట్ చేసేసి స్టిచ్ చేసేసుకున్నాను. మీకు ఇది అనేది చూపించలేదని చెప్పి ఈ వీడియోలో చూపిస్తున్నాను నేను. ఈ వీడియో మీ అందరికీ యూజ్ అయింది అనుకుంటున్నాను. మీకు యూజ్ అయితే కనుక మీకు నచ్చితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి. మన ఛానల్ని మీరు ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేయండి ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు నమస్తే.